সালাম আলাইকুম। ওয়ালাইকুম সালাম। জনাজা শেষ নি? জি, শেষ। আমি এখানো গেছলাম গিয়া, আর আইয়া জনাজা খানতা পাইলাম না। ইস, বাপ তো বাপ, মানুষ অলা বালা আছলা, আর কম বয়সো মরা গেছইন। আল্লায় তানরে বালা করউক। আর তুমি অত টেনশন না কেনে, তুমিও একদিন মরা লাগবো, আর আমিও আর একদিন মরা লাগবো। বেশ করি বেটার লাগিন দোয়া করো। বেটা মরছইন, ইখানর লাগি আমি টেনশন করিয়ার না। আইজ আমিও মরতাম, কাইল তুমিও মরতায়। আমি চিন্তা করিয়ার সব জাগাত মসজিদর মেসাবে জনাজা পড়াইন, আর ইনো বেটার স্কুলো পড়নেওয়ালা ফুয়ায় এইন জনাজা পড়াইছইন। অখানর চিন্তা করিয়ার আমি, আমার বুঝো পড়ছে না। ইতা কিতা কও, হাছা কও নি ইতা? হকল জাগাত তো জনাজার নামাজ পড়াইন মেসাব অকলে। তার বেটার স্কুলো পড়নেওয়ালা ফুয়ায় জনাজা খান পড়াইলো, ইটা মোরও বুঝো পড়ের না। ই কথা তো আমারও বুঝো পড়ছে না। দুইজনর বুঝো পড়ছে না। তে জানরা উনরা মানুষ আছইন দে, গিয়া জিকাইন লাগবো। আর চলো। গিয়া জিকাই। ও দেখো জামাল মিয়া আইতরা, তানরে গিয়া অখান জিকাই। আও চলো। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। আপনারে এখান কথা জিকাইতাম। জি, কউক্কা। আজকে যে বেটা মারা গেলা, সব জাগাত হুনলাম, নিজে দেখলাম, আলিম অকলে জনাজার নামাজ পড়াইন। আর আজকে তান স্কুলো পড়রা এগু ফুয়া, অগিয়ে জনাজার নামাজ পড়াইছে। আমরা দুইজনর অউ কথাটা বুঝো পড়ছে না, আপনার কাছ থাকি থুড়া জানতে চাইয়ার। আপনারা যে কথাটা আমারে জিকাইছইন, সুন্দর একটা প্রশ্ন করছইন। আইজকে যে ফুয়াটায় জনাজার নমাজ পড়াইছে, খালি মাদ্রাসাত পড়িলে যে জনাজার নমাজ পড়ানি যায়, ইলা কিচ্ছু নায়। যে জানে, হে জনাজার নমাজ পড়াইতো পারে। ই ফুয়ায় জানে। আলিম উলামা অকলে কইছইন, ওয়াজো আমরা হুনছি যে নিজর কেউ মরলে, নিজর অলে ওয়ারিশর মাঝে যুদি কেউ জানে আর জনাজার নমাজখান পড়ায়, তো অলা সওয়াব। অতার লাগি বেটার ফুয়ায় বেটার জনাজার নমাজ পড়াইছে। স্কুলো পড়িয়া কিলা জানলো? হেনু হোজাই আজমলর মরকজ একাডেমিত পড়ে, ইনো দুইওটা শিক্ষা দেওয়া অয়। ইখান স্কুল না মাদ্রাসা? ইতা বিষয় সাজনর লগে তুরা বুঝাপড়া করো। হে এনো হেরো গেছিল, ভিডিও টিডিও বানাইয়া আইছে, হে বেশি জানে, বুঝাইয়া দিতো পারবো। আমি যাইতাম একবার। তে আর চলো, সাজনগুর গিয়া লগ করিলাই। আপনারে কাইলকু দেখিন তুকাইয়া, পাইয়ার না। কেনে, কিতা কাম নি? কাইল যে জনাজার নমাজো গেছলাম, জনাজার নমাজো বেটার স্কুলো পড়নেওয়ালা ফুয়ায় জনাজার নমাজ পড়াইছইন। তো অউ জিনিসটা আমরার বুঝো পড়ছে না। জামাল মিয়ারে জিকাইছলাম, জামাল মিয়ায় কইছইন ইগু মরকজো পড়নেওয়ালা ফুয়া। এখন মরকজ ইখান কিতা, অখান তা বুঝছি না, স্কুল নি না মাদ্রাসা, অউ জিনিসটা আমরা আপনার কাছ থাকি বুঝতে চাইছি। ইখান মরকজ নায়, মরকজ একাডেমি। মরকজ academy senior secondary school. ইখান English medium school. ইখানো মক্তবো যেলা হুরুতারে শিক্ষা, ইসলামিক শিক্ষা দেওয়া অয়, অউ স্কুলো অলা দেওয়া অয়। ই স্কুলো যেলা হুরুতা ইংলিশ মাতইন, মাততে পারইন, অলা আরবি পড়তে পারইন, আরবি মাততে পারইন। ইখান স্কুল কুনদিন বানাইলা? ইখানর তো কুনতা জানি না, কুনদিন বানাইলা, কে বানাইলো ইখান? ইখান বনছে, আপনারা মনো থাকবো, 1994-ও যে বিশ্ব ইজতেমা হোজাইত অইছিল, অউ বছর ইখান বনছে। ইখান আজমল ফরিয়ালে মরকজুল মারিফর দ্বারা অখান বনছে। ইখান স্কুল যখন খুললা, তে মাদ্রাসা আবার কি? ইখান মাদ্রাসা নায়, ইখান English medium school. আমরার মৌলানা বদরুদ্দিন আজমল সাব, সিরাজউদ্দিন আজমল সাব, তাইন তান পৃথিবীর বিভিন্ন জাগাত যাইতরা, পৃথিবীর বিভিন্ন দেশো তারা যাইতরা, গিয়া দেখছইন যে ইলা স্কুলো ইংলিশ মিডিয়ামো পড়নেওয়ালা ফুয়াইন আছইন যে উবাইয়া পেশাব করের, তার নমাজর প্রতি কুনু লক্ষ্য নাই, তার মানে ইসলামিক কুনু ইন্টারেস্ট নাই। অউ জিনিসটা চিন্তা করিয়া তাইন তান মানে অউ স্কুল অখান করছইন, English medium school অখান করছইন, ইখানো কিলা দিনি শিক্ষা দেওয়া যায়, ইখানো কিলা ইসলামিক শিক্ষা দেওয়া যায়, অতার লাগি অউ স্কুল অখান করা অইছে। ই স্কুলো পড়িয়া বড় কুনতা অইন নি? ই স্কুলো পড়িয়া বড় বড় বিজনেসম্যান অকল অইছইন, পাইলট অইছইন, ইঞ্জিনিয়ার অইছইন, ডাক্তর অইছইন, কুরআনে হাফিজ অকল অইছইন। অউ স্কুলো পড়িয়া একটা ফুড়ি পাইলট অইছে, গতবার একটা ফুয়া বিডিও অইছে। আমরার এলাকার স্কুল থাকি পড়িয়া গেছে হিসাবে আমরার গৌরবর কথা। ইটা তো আগে অতটা হুনলাম না। আরো একখান জিনিস আপনারে কই, অউ কদিন আগে পার্লামেন্টো নিউজো হুনছি যে আলোচনা অর, গোলাঘাটর এক বেটি মানুষ পৃথিবীর 35 খান দেশর মাঝে কারবার করের, বিজনেস করের। অউ বেটি অউ স্কুলর ছাত্রী, অউ স্কুলো পড়িয়া গেছে। কিতা রে বো, অতদিন থাকিয়া অইলা স্কুল এখান আছে, আর ইলা পড়া অয়, ইলা চাকরি অয়, অলা হকলতা অয়, ইখানতা আমরারে কও না কিতা লাগি? তুমি দাম পাইলে আমারে আর ইতা শিক্ষার কথা কুনতা জিকাও নি। তে নিউজ দিতে চাও না নি মোবাইলো? ও তে দম লও, অউ মানষে কি আমারে কর, তার এগু স্কুলো পড়াইতো, তে তারে ফোন মারি দম লও। হ্যালো সাদ্দিক, তুমি যেন কইছলায় বালা স্কুল এখান পাইলে হুরুতাগু পড়াত দিতায়, তে তুমি অনো আও না একবার, বালা স্কুল এখান পাইছি। অউ অনো রাস্তাত অনো আও। আচ্ছা, তে রাখি। তারে ফোন করছি, হে আর চলো বাইরে থুড়া রোদিত যাই আটি আটি, হে আও। আউক্কা। ও, কিতার লাগি ফোন করলা? আইলাম। ও, ফোন করছলাম, আপনে কইছলা যে না, আপনার হুরুতা এগু স্কুলো পড়াইতা, তে অলা বালা স্কুল এখান পাইছি। জি, আমার ভাতিজা এগু। জি অয়। এখন ভাইয়ে কইন মানে ইংলিশ মিডিয়ামো পড়াইতা, আর ভাবিয়ে কইন হাফিজ বানাইতা। তে তো অউ স্কুল তোমার লাগি ঠিক আছে, ইখানো ইংলিশও হিকাইন, লগে হাফিজ অকল অইন। অউ কদিন আগে দেওবন্দ থাকি এক আলিম আইয়া ইফতা করে যে হুরুতা যেতা পাস করছলা, মানে হাফিজ অইছলা, এরারে পাগড়ি পিন্দাইছইন। এখন আপনে বাড়িত যাউক্কা, আপনার ভাইয়ে আর ভাবিয়ে যেখান মানে সুচিছইন, ই সুচ মতো আমরা স্কুল ইখান পাইলিছি। এখন তান তানরে কও গিয়া যে অউ স্কুলো দিতা, তান তান যোগাযোগ করতা। জি। আচ্ছা, ইখানর এডমিশন কিলা কিতা? আমি তো গিয়া এখন ভাইরে কওয়া লাগবো। এডমিশন তো এবলাও চলের, নার্সারির হুরুতারে এবলাও এডমিশন দিতে পারবায়। যদি কেজি থাকি ক্লাস 9 পর্যন্ত কুনু হুরুতা অয়, জানুয়ারির 7 তারিখ টেস্ট পরীক্ষা আছে, অনো টেস্ট পরীক্ষাত বওয়াইয়া পাস করলে এডমিশন লইতে পারবায়। যদি ডাইরেক্ট যাইন আপনারা 7 তারিখ সকালে, গিয়া form fill up করিয়া হুরুতারে এডমিশন দিবার লাগি পরীক্ষা দেওয়াইন, তে দিতে পারবা। আর নাইলে তান তানর ওয়েবসাইট আছে, তান তানর যোগাযোগ নাম্বার আছে, যোগাযোগ করলে এডমিশন দিতে পারবা। তে আর দম লও, আমি থুড়া ভাবিরে ফোন মারি কইছাইন মোরটা। হ্যালো, ও চাইল্ডে যেন কইছলা ভাবি স্কুলো ভর্তি করাইতা, ভাইয়ে যেন কইছলা ইংলিশ মিডিয়াম, আর তুমি কইছলা যেন হাফিজি লাইনে পড়াইতা। ও হুজাই মরকাজ একাডেমি আছে, অনো ভর্তি করাইলিবা। আচ্ছা, তে আমি আইয়ার, আমি সারা কইয়ার, ভাইরে কইয়া অন্য কুনু এডমিশন লইতা না এখন। আচ্ছা, অইবো। তে আর আপনারা ইনতে গফ করউক্কা, আমি যাই, বাদে লগ করমু। আল্লাহ, আল্লাহ, যাও। কইয়ার ভাই, অউ যদি জনাজাত যাইতাম না, তে আইজ অতখান জিনিস বুঝতাম পারতাম না। অউ জনাজার অখান জিকানিয়ে আইজ অতখান জিনিস জানলাম। আর আমি যদি হুজাই যাই, তে মরকজ একাডেমিত হামাই অখান দেখি আইমু আমি। তে আর অইবো, আপনে দেখলে আমি যতখান কইছি আপনারারে, তার থাকি আরো বেশ পাইবা। কি দেখতে পারবা অনো। তে আর অইবো, আমার থুড়া লেট অই গেছে, আমি যাইতাম এখানো থুড়া। তে যাউক্কা, অন্য সময় দেখা অইবো। অইবো ভাই, অন্য সময় দেখা অইবো। আল্লাহ। আল্লাহর হাওলা।